우리 순둥이 덕순이가 알록달록한 입을 위해서 개껌을 먹고 있어요 우리 아가들이 자고 있어서 오랜만에 지금 혼자만의 시간을 갖고 있는 우리 덕순이에요 날마다 제가 맛있는 거 주고 있지만 우리 덕순이 아기들이 하도 귀찮게 해서 살이 찔 틈이 없네요 우리 덕순이도 통통해져야 되는데 지금 이제 아기들 다 자니까 여유를 가지고 개껌을 맛있게 먹고 있어요 우리 덕순이 덕순아 보세요 앞발로 딱 기술적으로 딱 개껌을 잡고 워덕워덕 먹고 있어요 아기처럼 앞발로 딱 잡고 먹고 있어요 귀엽죠? 덕순이는 아직 아기에요 아직 한 살 밖에 안됐어요 맛있어? 덕순이 많이 먹어 내일도 맛있는 거 많이 먹자 덕순아 안녕 저 생각endar 감사합니다.